బృందావన్లో ఇది మా డే 3. సో మేమైతే ఇక్కడ నుంచి ఒక ప్లేస్కి వెళ్ళడానికి మార్నింగ్ 6 o'clock స్టార్ట్ అయ్యాం. మేము ముందు మథురలో కాబట్టి మథుర నుండి ఇప్పుడు మేము వెళ్ళే ప్లేస్ 1 hour టైం పడుతుంది. కొంచెం మార్నింగ్ ఎర్లీగా లేసింది కాబట్టి సహృద్ అయితే వెళ్ళేటప్పుడు మంచిగా నిద్రపోయింది. ఇప్పుడు మేము వెళ్ళాల్సిందే కొండపైన ఉన్న టెంపుల్ కి. అక్కడికి వెళ్ళాలంటే ఈ రోప్ వేలోనే వెళ్ళాలి. ఇది ఒకటే వే ఉంది అక్కడికి వెళ్ళడానికి. ఇది చాలా ఓల్డ్ టెంపుల్ కానీ చూడడానికి చాలా బ్యూటిఫుల్ గా ఉంది. మేము వచ్చింది బర్సానా టెంపుల్ కి. ఈ టెంపుల్ అయితే మార్నింగ్ 9 o'clock ఓపెన్ చేస్తారంట. టెంపుల్ ఓపెన్ చేయకముందే చాలా క్రౌడ్ ఉన్నారు. అందుకే మేము కొంచెం ముందే వచ్చాం. బట్ మేము స్పెషల్ దర్శనానికి వెళ్ళాం కాబట్టి లోపలికి వెళ్ళగలిగినాం. లేదంటే చాలా కష్టం ఆ క్రౌడ్. నెక్స్ట్ అయితే ఈ టెంపుల్ కి వచ్చాం. ఇక్కడైతే చాలా పీస్ఫుల్ గా ఉంది. ఈ టెంపుల్ వ్యూ చూడండి ఎంత బాగుందో. 10 o'clock అవుతుంది, ఆకలిస్తుందని ఇంకా బ్రేక్ఫాస్ట్ చేస్తున్నాం. సో ఈవినింగ్ 6 o'clock కి బృందావన్ చంద్రోదయ మందిర్ లో లక్ష్మీ నరసింహస్వామి సెలబ్రేషన్. ఒక అద్భుతమైన ప్లేస్ కి సహృదయం తీసుకొచ్చినందుకు చాలా హ్యాపీ ఫీల్ అయ్యాను నేనైతే. So